안녕하세요. 모닥불 읽어주는 밤입니다. 그림 형제의 그림 동화집 제12편을 이어서 들려드리겠습니다. 세 번째 날이 되자 소녀는 샘 옆에 앉아 움직이지 않았습니다. 아무리 고통스러워도 말입니다. 하지만 시간은 길게 느껴졌고 물 표면에 비친 자신의 얼굴을 바라보았습니다. 점점 더 몸을 숙이며 눈을 똑바로 쳐다르려 할 때 그의 긴 머리카락이 어깨에서 떨어져 물속으로 젖어들었습니다. 그는 재빨리 몸을 일으켰지만 머릿속의 모든 머리카락이 황금빛으로 변해 햇빛처럼 빛나고 있었습니다. 얼마나 겁에 질렸을지 짐작이 갑니다. 그는 주머니 손수건을 꺼내 머리에 둘러 감았습니다. 남자가 보지 못하게 하기 위해서였습니다. 남자는 이미 모든 것을 알고 있었습니다. 손수건을 풀어보세요. 라고 말하며 황금빛 머리카락이 쏟아져 나왔고 소년이 변명하려 해도 소용없었습니다. 당신은 시험을 통과하지 못했으니 더 이상 여기 있을 수 없습니다. 세상 밖으로 나가세요. 그곳에서 당신은 가난이 무엇인지 배울 것입니다. 하지만 당신의 마음이 나쁘지 않고 내가 당신을 돕고자 하므로 한 가지를 허락해 드리겠습니다. 어려움에 처하면 숲으로 와서 아이언 한스라고 외치세요. 그러면 제가 와서 당신을 돕겠습니다. 제 힘은 당신이 생각하는 것보다 훨씬 크고 금과 은이 풍족하게 있습니다. 그리하여 왕자님은 숲을 떠나 험한 길과 평탄한 길을 걷다 결국 큰 도시로 향했습니다. 그곳에서 일자리를 찾았지만 스스로를 도울 수 있는 기술은 배울 수 없었습니다. 마침내 그는 궁전에 가서 일을 해줄 수 있는지 물었습니다. 궁궐 사람들은 그를 어떻게 활용할 수 있을지 전혀 알지 못했지만 그를 좋아하며 머물도록 했습니다. 결국 요리사가 그를 데려가 나무를 패고 물을 길고 재를 모으게 했습니다. 어느 날 다른 사람이 없을 때 요리사는 그에게 음식을 왕실 식탁으로 가져다 달라고 시켰습니다. 하지만 그는 황금빛 머리카락을 드러내고 싶지 않아 작은 모자를 쓰고 있었습니다. 그런 일은 왕이 본 적이 없었습니다. 왕실 식탁에 갈 때는 모자를 벗어야 합니다. 라고 말했습니다. 그는 불가능합니다. 머리에 끔찍한 짓이 생겼습니다. 라고 대답했습니다. 그러자 왕은 요리사를 불러꾸짖고 어떻게 그런 아이를 데려올 수 있는지 물었습니다. 그리고 즉시 그를 내보내라고 했습니다. 요리사는 그를 불쌍히 여겨 정원 소년과 바꾸었습니다. 이제 소년은 정원에 심고 물을 주고 호미질을 하고 파고 바람과 악천후를 견뎌야 했습니다. 어느 여름날 정원에서 혼자 일하고 있을 때 날씨가 너무 더워서 공기가 시원해지도록 작은 모자를 벗었습니다. 태양이 그의 머리카락을 비추자 반짝이고 빛나 햇살이 왕녀의 방으로 쏟아져 들어갔습니다. 그녀는 일어나 무엇인지 보려고 했습니다. 그러자 그녀는 소년을 보았습니다. 소녀야, 꽃으로 화환을 가져다 주렴. 그녀는 말했습니다. 그는 서둘러 모자를 쓰고 들판에 야생화를 모아 묶었습니다. 계단을 올라갈 때 정원사가 그를 불렀습니다. 왕녀에게 이렇게 흔한 꽃으로 만든 화환을 드리는 건 어떨 수 있겠습니까? 어서 가서 더 예쁘고 희귀한 꽃으로 다시 가져오세요. 아니요. 야생화는 향기가 더 좋아서 그녀를 더 기쁘게 할 겁니다. 그가 방으로 들어서자 왕녀가 말했습니다. 모자를 벗으세요. 제 앞에서 모자를 쓰고 있는 건 예의에 어긋납니다. 그는 다시 말했습니다. 벗을 수 없습니다. 머리가 아파서요. 그녀는 그의 모자를 잡아당겨 벗겼고 그러자 그의 금빛 머리카락이 어깨 위로 쏟아져 내려 정말 장관이었습니다. 그는 뛰쳐나가고 싶었지만
그녀는 그의 팔을 잡고 주머니에서 두캇을 건넨 것입니다. 그는 두캇을 받아들고 떠났지만 금화에는 아무런 관심이 없었습니다. 그는 두캇을 정원사에게 건네며 말했습니다. 이것을 당신 아이들에게 드립니다. 가지고 놀도록 하세요. 다음 날 왕녀는 다시 그에게 들꽃 화환을 가져오라고 불렀고 그는 또다시 화환을 들고 들어갔습니다. 그녀는 즉시 그의 모자를 잡아 빼앗으려 했지만 그는 양손으로 꽉 붙들었습니다. 그녀는 다시 두캇을 건넨 것이지만 그는 받지 않고 정원사에게 아이들의 장난감으로 주었습니다. 세 번째 날도 똑같은 일이 벌어졌습니다. 그녀는 그의 모자를 떼어낼 수 없었고 그는 그녀의 돈을 받지 않았습니다. 얼마 지나지 않아 나라 전체가 전쟁으로 휩쓸렸습니다. 왕은 백성을 모으고 강한 적에게 어떻게 맞서 싸울 수 있을지 몰랐습니다. 그때 정원사 소년이 말했습니다. 이제 제가 어른이 되었으니 저도 전쟁에 나아가겠습니다. 제발 말 한마디만 주세요. 다른 사람들은 웃으며 말했습니다. 저희가 돌아가면 마구간에 한 마리 남겨드릴 테니 그때 찾아보세요. 그들이 떠난 후 그는 마구간으로 들어가 말을 끌어냈습니다. 말은 한쪽 다리가 불편하여 덜덜거렸습니다. 덜덜거렸습니다. 그럼에도 불구하고 그는 말에 올라타고 어두운 숲으로 달려갔습니다. 숲 가장자리에 도착했을 때 그는 아이언 한스를 3번이나 크게 불렀고 그 소리는 나무 사이로 울려 퍼졌습니다. 그러자 곧 야생인이 나타나 말했습니다. 무엇을 원하십니까? 강한 말이 필요합니다. 저는 전쟁에 나가야 합니다. 그것을 드리겠습니다. 그리고 기대하시는 것보다 더 많은 것을 드리겠습니다. 야생이는 숲으로 다시 들어가더니 곧 마부 한 명이 밖으로 나와 콧김을 뿜어내며 억제하기 힘들 정도로 힘찬 말을 이끌고 나왔습니다. 그 뒤를 이어 온통 쇠붙이로 무장한 대규모의 전사들이 뒤따라왔고 칼날은 햇빛 아래 번쩍였습니다. 소녀는 절뚝거리는 말을 마부에게 맡기고 다른 말에 올라타 병사들을 이끌었습니다. 전투 현장에 가까워지자 이미 많은 왕의 군인들이 쓰러져 있었고 얼마 남지 않아 나머지 병사들도 무너질 지경이었습니다. 그때 소녀는 철갑을 입은 병사들과 함께 달려갔고 허리케인처럼 적을 휩쓸고 맞서는 모든 일을 쓰러뜨렸습니다. 그들은 도망치기 시작했지만 소녀는 멈추지 않고 추격했습니다. 마침내 한 명 남은 병사까지 모두 사라졌습니다. 하지만 소녀는 왕에게 돌아가지 않고 숲으로 돌아가는 새끼를 택했습니다. 그리고 철 한스를 불렀습니다. 무엇을 원하시냐? 야생 남자가 물었습니다. 내 말과 병사들을 돌려주고 내 세 발 달린 말을 돌려줘라. 소년이 부탁한 대로 모든 것이 이루어졌고 곧 그는 세 발 달린 말을 타고 달리기 시작했습니다. 왕이 궁궐로 돌아오자 그의 딸이 그를 맞이하며 승리를 축하했습니다. 제가 승리를 가져온 것이 아닙니다. 제게 도움을 준 낯선 기사가 있었기에 가능했습니다. 딸은 그 낯선 기사가 누구인지 알고 싶어 했지만 왕은 알지 못했고 이렇게 말했습니다. 그는 적을 뒤쫓았고 그 후로 다시는 보지 못했습니다. 그녀는 정원사에게 자신의 아들의 행방을 물었지만 정원사는 미소를 지으며 이렇게 말했습니다. 그는 지금 세 발 달린 말을 타고 집에 돌아왔고 다른 사람들은 그를 비웃으며 우리 엉망진창 녀석이 돌아왔군 이라고 외치고 있습니다. 또한 어느 덤불 밑에서 잠을 자고 있었을까? 라고 묻고 있습니다. 그러자 그는 내가 제일 잘했고 내가 없었다면 상황이 더 나빴을 거야 라고 말했습니다. 그러자 더욱 조롱을 받았습니다. 왕은 딸에게 말했습니다. 내가 새날 동안 이어질 큰 연회를 열고 내가 황금 사과를 던지도록 하겠다.
어쩌면 낯선 기사가 모습을 드러낼지도 모른다. 연애가 발표되자 소녀는 숲으로 나가 철한스를 불렀습니다. 무엇을 원하시냐? 소년이 물었습니다. 내가 왕의 딸의 황금 사과를 잡기를 원합니다. 이미 손에 넣은 것과 마찬가지일 겁니다. 철한스가 말했습니다. 당신은 또한 행사를 위해 붉은 갑옷을 입고 준말을 타고 달리게 될 것입니다. 정해진 날, 소녀는 달려가 기사들 틈에 섞여 들어갔지만 아무도 그를 알아채지 못했습니다. 왕의 딸이 앞으로 나와 기사들에게 황금 사과를 던졌고 오직 소년만이 그것을 잡았습니다. 그는 황금 사과를 잡자마자 달려갔습니다. 이튿날 철한스는 그에게 흰 갑옷과 흰 말을 주었습니다. 다시 한번 그는 유일하게 사과를 잡았고 잠시도 머물지 않고 사과를 들고 달려갔습니다. 왕은 화를 내며 말했습니다. 이건 안 됩니다. 그는 내 앞에 나타나 이름을 밝혀야 합니다. 그는 사과를 잡은 기사가 다시 달아나면 추격하여 자발적으로 돌아오지 않으면 칼로 찔러 죽이라는 명령을 내렸습니다. 셋째 날, 그는 철한스로부터 검은 갑옷과 검은 말을 받았고 또다시 사과를 잡았습니다. 하지만 달아나던 중 왕의 부관들이 그를 추격했고 한 명이 그의 다리에 칼끝으로 상처를 입혔습니다. 소녀는 간신히 탈출했지만 그의 말은 격렬하게 뛰어올라 소년의 머리에서 투구를 떨어뜨렸고 그들은 그의 머리카락이 금색이라는 것을 보았습니다. 그들은 돌아가서 이 사실을 왕에게 알렸습니다. 다음 날 왕의 딸이 정원사 소년에게 그의 남자아이에 대해 물었습니다. 그는 정원에서 일하고 있어요. 이상한 녀석도 축제에 다녀왔고 어젯밤에야 돌아왔답니다. 게다가 내 아이들에게 자신이 얻은 3개의 황금 사과를 보여주기도 했대요. 왕은 그를 불러 대면시켰고 소녀는 다시 작은 모자를 쓰고 나타났습니다. 하지만 왕의 딸이 다가가 모자를 벗겨주었고 그제야 그의 황금빛 머리카락이 어깨 위로 흘러내렸습니다. 그는 너무나도 늠름하고 잘생겨서 모두가 놀랐습니다. 당신이 매일 축제에 나타나 매번 다른 색깔의 옷을 입고 3개의 황금 사과를 잡았던 기사입니까? 왕이 물었습니다. 네, 그렇습니다. 소년이 대답하며 주머니에서 사과를 꺼내 왕에게 돌려주었습니다. 더욱 확실한 증거를 원하신다면 제가 당신의 백성들에게 받은 상처를 보실 수 있습니다. 또한 제가 당신의 적들을 물리치는 데 도움을 준 기사이기도 합니다. 당신이 그런 일을 할 수 있다면 단순한 정원사 소년이 아닙니다. 당신의 아버지는 누구입니까? 저의 아버지는 강력한 왕이시며 필요한 만큼 금은 보화가 충분히 있습니다. 내가 당신에게 감사를 드려야 할 이유를 알겠다. 왕이 말했습니다. 내가 당신을 위해 할 수 있는 일이 있습니까? 네, 있습니다. 소년이 대답했습니다. 당신의 딸을 신부로 내려주십시오. 소년은 웃으며 말했습니다. 그는 서투르군요. 하지만 그의 황금빛 머리카락을 보니 그가 정원사 소년이 아니라는 것을 알 수 있었습니다. 그러고는 그에게 달려가 입을 맞췄습니다. 소년의 부모님께서 결혼식에 참석하셔서 매우 기뻐하셨습니다. 그분들은 아들이 다시 살아 돌아올 것이라는 희망을 포기했었기 때문입니다. 그런데 결혼 피로연에 앉아있던 중 갑자기 음악이 멈추고 문이 열리더니 이엄 있는 왕이 많은 수행원들과 함께 들어왔습니다. 그는 소년에게 다가가 껴안으며 말했습니다. 나는 아이언 한스나. 마법에 걸려 야인이었지만 너 덕분에 풀려났으니 내가 가진 모든 보물은 내 것이 될 것이다. 그림 동화집. 옛날에 머리카락이 순금 비친 여왕이 있었는데 너무나 아름다워서 세상 어디에도 그녀의 짝을 찾을 수 없었습니다. 하지만 이 아름다운 여왕은 병들어 죽음을 맞이했고
마지막 순간에 왕에게 내가 죽은 후에는 나와 똑같이 아름다운 여인을 만나지 못하면 다시는 결혼하지 말 것이라고 부탁했습니다. 왕은 슬픔에 잠겨 그녀의 말을 따르겠다고 약속했고 그녀는 눈을 감고 세상을 떠났습니다. 하지만 왕은 슬픔을 잊지 못하고 오랫동안 다른 여인을 맞이할 생각조차 하지 못했습니다. 결국 현명한 신하들이 이대로는 안 됩니다. 왕은 반드시 새로운 여왕을 맞이해야 합니다. 라고 조언했습니다. 그래서 왕은 멀리 떨어진 곳까지 신하들을 보내 아름다운 여인을 찾도록 했습니다. 하지만 세상에 그만큼 아름다운 공주도 없었고 설령 있었다 하더라도 금빛 머리카락을 가진 여인은 찾을 수 없었습니다. 그래서 신하들은 빈손으로 돌아왔습니다. 이제 왕에게는 딸이 있었는데 어머님만큼 아름다웠고 머리도 금빛으로 빛났습니다. 그리고 딸이 어른이 되었을 때 왕은 그녀를 보고 꼬 왕비와 똑 닮았음을 깨달았습니다. 그러고는 신하들에게 말했습니다. 내가 딸을 맞이하지 않을 수 있을까요? 내 죽은 부인의 분신과 같습니다. 내가 그녀를 얻지 않으면 이 세상 어디에서도 적합한 여왕을 찾을 수 없을 것입니다. 여러분도 여왕이 필요하다고 말했지 않습니까? 신하들은 이 말을 듣고 충격을 받아 말했습니다. 부디 왕께서 딸과 결혼하지 마십시오. 그 큰 죄악에서 좋은 일이 나올 수 없습니다. 딸 역시 충격을 받았지만 왕이 곧 이런 생각을 버리기를 바라며 이렇게 말했습니다. 누구와 결혼하기 전에 반드시 세 벌의 드레스를 갖춰야 합니다. 하나는 태양처럼 금빛이어야 하고 다른 하나는 달처럼 은빛이어야 하며 또 하나는 별처럼 반짝여야 합니다. 그리고 이와 함께 왕국에 있는 모든 짐승들이 자신의 털을 조금씩 떼어 만든 1000가지 털로 만들어진 망토를 원합니다. 그리하면 왕이 이 일에 대해 더 이상 생각하지 않으리라 생각했습니다. 하지만 왕은 왕국에서 가장 솜씨 좋은 장인들을 불러 세 벌의 드레스를 만들게 했습니다. 하나는 태양처럼 금빛으로, 다른 하나는 달처럼 은빛으로, 또 하나는 별처럼 반짝이는 드레스를 만들었습니다. 그리고 왕은 사냥꾼들에게 왕국에 있는 모든 짐승들의 털을 가져오라고 명령하여 1000가지 털로 만들어진 망토를 만들게 했습니다. 모든 준비가 끝나자 왕은 딸에게 드레스를 보냈습니다. 하지만 딸은 밤에 모두 잠든 틈을 타 일어나 3가지 보석, 금 고리, 금 목걸이, 금 브로치를 가지고 3벌의 드레스, 태양, 달, 별 드레스를 조개 껍데기에 넣어 포장하고 1000가지 털로 만들어진 망토를 몸에 두르고 얼굴과 손에 그을음을 묻혔습니다. 그리고는 자신의 어려움에 하늘의 도움을 구하며 집을 나섰고 밤새도록 여행했습니다. 마침내 큰 숲에 도착했습니다. 매우 피곤했던 딸은 나무 구멍에 앉아 잠이 들었습니다. 그리고 정오까지 잠을 잤습니다. 이때 숲의 주인이었던 왕이 사냥을 하고 있었는데 사냥개들이 나무에 다가가 냄새를 맡고 빙빙 돌며 짖었습니다. 잘 살펴보아라. 왕은 사냥꾼들에게 말했습니다. 저기에 어떤 짐승이 있는지 알아보도록 해라. 사냥꾼들은 나무에 올라가 돌아와 말했습니다. 저 나무 구멍 안에는 우리가 지금까지 본 적 없는 놀라운 짐승이 있습니다. 털이 1000가지처럼 보이지만 지금은 잠들어 있습니다. 살아있는지 확인해 보아라. 우리와 함께 데려가자. 왕이 말했습니다. 사냥꾼들은 짐승을 데리고 내려왔고 소녀는 잠에서 깨어나 크게 놀라며 말했습니다. 저는 부모님도 없이 덩그러니 남은 가난한 아이입니다. 불쌍히 여기시고 저를 데려가 주십시오. 그러자 사냥꾼들은 말했습니다. 그래, 고양이 털 소녀, 부엌에서 쓸모가 있겠구나. 재를 쓸고 그런 일을 할 수 있겠지. 그리고는 소녀를 마차에 태워 왕궁으로 데려갔습니다. 자, 고양이 털 소녀, 여기 계단 아래 작은 곳이 있다.
햇빛 한 줌도 들어오지 않는 곳이다. 여기서 쉬고 잠을 자렴. 소녀는 부엌으로 보내져 나무를 패고 물을 길어왔으며 불을 지피고 닭을 털고 약초를 캐고 재를 치우는 등 온갖 고된 일을 했습니다. 그렇게 고양이 털 소녀는 오랫동안 매우 슬픈 나날을 보냈습니다. 아, 아름다운 공주님, 이제 어찌 될까? 소녀는 생각했습니다. 그러던 어느 날 왕궁에서 연회가 열리기로 했습니다. 소녀는 요리사에게 말했습니다. 잠깐만 밖에 나가서 무슨 일이 있는지 볼 수 있을까요? 문 뒤에 숨어 있을게요. 요리사는 그래, 잠깐 가 보아라. 하지만 반 시간 안에 재를 쓸어 오도록 해라. 라고 말했습니다. 소녀는 작은 등불을 들고 자신의 방으로 들어가 털 가죽을 벗고 얼굴과 손에서 그을음을 닦아냈습니다. 그러자 소녀의 아름다움이 구름 뒤에서 햇빛이 비치는 것처럼 빛났습니다. 소녀는 다음으로 조개 껍데기를 열어 햇빛처럼 빛나는 드레스를 꺼내어 연회에 갔습니다. 모두 소녀를 위해 길을 터주었습니다. 아무도 소녀를 몰랐고 최소한 왕국의 공주쯤은 될 것이라고 생각했습니다. 하지만 왕이 소녀에게 다가와 손을 내밀고 함께 춤을 추었습니다. 왕은 마음속으로 생각했습니다. 나는 이렇게 아름다운 사람은 한 번도 본 적이 없구나. 춤이 끝나자 소녀는 고개를 숙여 인사했습니다. 왕이 주위를 둘러보았지만 소녀는 사라지고 없었습니다. 아무도 어디로 갔는지 몰랐습니다. 성문 앞에서 경비하던 경비병들이 불려 나왔지만 아무도 본 적이 없었습니다. 사실 소녀는 자신의 방으로 달려가 드레스를 벗고 얼굴과 손을 그을리고 털가죽 망토를 걸치고 다시 고양이 털 소녀가 된 것이었습니다. 소녀는 부엌으로 돌아가 일을 시작하며 재를 쓸기 시작했습니다. 요리사는 아침까지는 건드리지 말고 왕의 수프를 데워라. 내가 잠깐 올라가 볼까 생각 중인데 머리카락 하나라도 떨어뜨리면 큰 곤란을 당할 것이다. 라고 말했습니다. 요리사가 나가자마자 고양이 털 소녀는 왕의 수프를 데우고 빵 한 조각을 정성껏 굽습니다. 다 익은 후 소녀는 방 안에서 작은 금반지를 찾아 수프가 담긴 접시에 넣었습니다. 춤이 끝나고 왕은 수프를 가져오라고 명령했습니다. 왕은 수프 맛이 너무 좋아 이전에는 이렇게 맛있는 수프를 먹어본 적이 없다고 생각했습니다. 수프 바닥에서 금반지가 놓여 있는 것을 발견했습니다. 어떻게 거기에 있는지 몰랐던 왕은 요리사를 불러오라고 명령했습니다. 요리사는 명령을 듣고 겁에 질려 고양이 털 소녀에게 말했습니다. 머리카락을 수프에 떨어뜨렸겠구나. 그렇다면 매를 맞을 것이다. 그리고는 왕 앞에 나아가 왕, 누가 수프를 만들었습니까? 라고 물었습니다. 요리사는 제가 만들었습니다. 라고 대답했습니다. 하지만 왕은 그렇지 않습니다. 당신보다 훨씬 잘 만들었습니다. 라고 말했습니다. 그리고는 사실 저는 수프를 만들지 않았습니다. 고양이 털 소녀가 만들었습니다. 라고 덧붙였습니다. 왕은 고양이 털 소녀를 불러오도록 하라 라고 말했고 그녀가 나타나자 당신은 누구입니까? 라고 물었습니다. 저는 부모님을 모두 잃은 가난한 소녀입니다. 라고 그녀는 대답했습니다. 어떻게 궁전에 들어왔습니까? 라고 왕이 물었습니다. 저는 아무짝에도 쓸모가 없어서 신발과 낡은 신발을 머리에 던져 받기 위해서일 뿐입니다. 라고 그녀는 말했습니다. 하지만 수프 안에 들어간 반지를 어떻게 얻었습니까? 라고 왕이 물었습니다. 그러자 그녀는 반지에 대해 아는 것이 없다고 잡아댔고 왕은 그녀를 돌려보냈습니다. 얼마 지나지 않아 또 다른 연회가 열렸고 고양이 털 소녀는 요리사에게 부탁해
이전처럼 올라가 보고 싶다고 말했습니다. 좋습니다. 라고 요리사가 말했습니다. 하지만 반시간 후에 다시 올라와서 왕이 가장 좋아하는 수프를 만들어주세요. 그녀는 재빨리 작은 오두막으로 달려가 씻고 달빛처럼 은은한 드레스를 입었습니다. 그녀는 궁궐의 딸처럼 보이는 모습으로 방에 들어갔고 왕은 그녀를 다시 보는 것을 기뻐했습니다. 춤이 시작되자 왕은 그녀와 함께 춤을 추었습니다. 춤이 끝나자 그녀는 왕이 눈치채지 못하게 재빨리 빠져나갔습니다. 그리고는 작은 오두막으로 달려가 고양이 털 소녀로 돌아가 수프를 끓이기 위해 부엌으로 향했습니다. 요리사가 위층에 있는 동안 그녀는 황금 목걸이를 얻어 수프에 넣었습니다. 그러자 수프가 왕에게 전달되었고 이전과 마찬가지로 왕은 만족스러워했습니다. 그래서 왕은 요리사를 불러왔고 요리사는 또다시 고양이 털 소녀가 수프를 만들었다고 말해야 했습니다. 고양이 털 소녀는 다시 왕 앞에 불려 나왔지만 여전히 자신은 신발과 낡은 신발을 머리에 던져 받기멀하다고 주장했습니다. 하지만 왕이 세 번째 연회를 준비하도록 명령했을 때 이전과 똑같은 일이 벌어졌습니다. 당신은 마녀입니다. 고양이 털 소녀라고 요리사가 말했습니다. 당신은 항상 수프에 뭔가를 넣어 왕을 기쁘게 합니다. 요리사는 그녀를 이전처럼 풀어주었습니다. 그러자 그녀는 별처럼 반짝이는 드레스를 입고 다시 무도실로 들어갔고 왕은 그녀가 그 어느 때보다 아름답다고 생각했습니다. 그는 춤을 추는 동안 그녀의 손가락에 금반지를 끼워주었고 춤을 오랫동안 계속하도록 명령했습니다. 춤이 끝나자 그는 그녀의 손을 잡고 싶었지만 그녀는 군중 속으로 재빨리 사라져 버렸습니다. 그는 그녀를 잃어버렸고 그녀는 계단 아래 작은 오두막으로 최대한 빨리 달려갔습니다. 하지만 이번에는 너무 오래 머물렀고 반 시간을 넘겨서 정해진 시간을 지키지 못했습니다. 그녀는 화려한 드레스를 벗길 시간이 없어서 털망토를 덮고 굴러떨어지는 재를 뒤집어 쓰지 않고 한 손가락만 하얗게 남겨두었습니다. 그리고는 부엌으로 달려가 왕의 수프를 끓였습니다. 요리사가 떠나자마자 그녀는 황금 브로치를 접시에 넣었습니다. 왕이 가장 밑바닥에 도착하자 고양이 털을 다시 불러오라고 명령했습니다. 곧 하얀 손가락과 그들이 춤을 추던 때 그가 끼워준 반지를 발견했습니다. 그는 그녀의 손을 잡고 놓지 않았고 그녀가 벗어나려고 할 때마다 털망토가 조금씩 옆으로 떨어지며 그 아래 반짝이는 별빛 드레스가 드러났습니다. 그는 털을 잡아 찢어버렸고 그녀의 황금빛 머리와 아름다운 모습이 드러났습니다. 그녀는 더 이상 숨을 수 없었습니다. 그래서 그녀는 얼굴에 묻은 그을음과 재를 씻어내고 세상에서 가장 아름다운 공주임을 드러냈습니다. 하지만 왕은 말했습니다. 당신은 나의 사랑하는 신부가 되고 우리는 다시는 떨어지지 않을 것입니다. 그리고 결혼 연회가 열렸고 그 어느 나라에서나 또 어떤 곳에서도 들어본 적 없는 즐거운 날이었습니다. 백설공주와 장미꽃. 옛날 외딴 오두막에서 홀로 사는 가난한 과부가 살았습니다. 오두막 앞에는 정원이 있었고 그 정원에는 두 그루의 장미나무가 서 있었는데 한 그루는 흰 장미를, 다른 그루는 붉은 장미를 피웠습니다. 그녀에게는 두 아이가 있었는데 그 아이들은 마치 두 그루의 장미나무와 같았습니다. 한 아이는 백설공주, 다른 아이는 장미꽃이라고 불렸습니다. 그 아이들은 세상에 존재하는 아이들 중 가장 착하고 행복하며 바쁘고 쾌활했습니다. 다만 백설공주는 장미꽃보다 더 조용하고 순했습니다. 장미꽃은 풀밭과 들판을 뛰어다니며 꽃을 찾고 나비를 잡는 것을 좋아했지만 백설공주는 어머니와 함께 집에서 지내며 집안일을 돕거나 할 일이 없을 때 책을 읽어드렸습니다.
두 아이는 서로를 너무나 사랑했기에 함께 나갈 때 항상 손을 잡았고 백설공주가 말했습니다. 우리는 서로를 떠나지 않을 거야. 장미꽃은 대답했습니다. 우리가 살아있는 한 결코 떠나지 않을 거야. 그리고 그들의 어머니는 덧붙였습니다. 한 사람이 가진 것은 다른 사람과 함께 나누어야 한다. 그들은 종종 숲속에서 혼자 뛰어다니며 붉은 열매를 따고 짐승들에게 해를 입지 않고 오히려 다가왔습니다. 작은 토끼는 그들의 손에서 양배추 잎을 뜯어 먹었고, 사슴은 그들 옆에서 풀을 뜯었고, 사슴은 즐겁게 뛰어갔고, 새들은 나뭇가지에 앉아 부르는 노래를 불렀습니다. 아무런 사고도 없었습니다. 늦게까지 숲에 머물렀을 때 밤이 찾아오면 그들은 서로 가까이 껴안고 있기 위해 누워 아침이 올 때까지 잠을 잤습니다. 그리고 그들의 어머니는 그것을 알고 걱정하지 않았습니다. 어느 날 그들이 숲속에서 밤을 보냈고 새벽이 밝았을 때 그들은 빛나는 흰 드레스를 입은 아름다운 아이가 그들의 침대 옆에 앉아 있는 것을 보았습니다. 그는 일어섰고 매우 친절한 눈빛으로 그들을 바라보았지만 아무 말도 하지 않고 숲속으로 사라졌습니다. 그리고 그들이 주위를 둘러보니 그들은 벼랑 바로 옆에서 잠들고 있다는 것을 알게 되었습니다. 어둠 속에서 몇 걸음만 더 나아갔다면 분명히 벼랑 아래로 떨어졌을 것입니다. 그리고 그들의 어머니는 그에게 말했습니다. 그것은 착한 아이들을 지켜보는 천사일 것입니다. 눈처럼 하얀 백설과 장미처럼 붉은 백홍은 어머니의 작은 카티지를 매우 깨끗하게 관리하여 안으로 들어가면 보기 좋았습니다. 여름에는 백홍이 집안일을 맡았고 매일 아침 어머니가 일어나시기 전에 각 나무에서 각 꺾은 장미 한 송이를 엮어 꽃다발을 침대맡에 놓았습니다. 겨울에는 백설이 불을 피우고 냄비솥을 벽난로 위에 걸었습니다. 냄비솥은 청동으로 만들어져 매우 잘 닦여 금빛으로 빛났습니다. 저녁이 되면 눈송이가 흩날리는 때 어머니는 말했습니다. 백설아, 문을 걸어 잠그렴. 그리고 그들은 벽난로 주변에 둘러앉아 어머니는 돋보기를 꺼내 큰 책에서 소리내어 읽어주었고 두 소녀는 실을 잡는 동안 이야기를 들었습니다. 그리고 그들 곁에는 어린 양이 바닥에 누워 있었고 뒤편 햇대에 흰 비둘기가 머리를 날개 아래로 숨긴 채 앉아 있었습니다. 어느 날 저녁 그들이 편안하게 앉아 있을 때 누군가가 문을 두드리는 소리가 들렸습니다. 어머니는 말했습니다. 백홍아, 빨리 문을 열어보렴. 길을 잃은 여행자가 피난처를 찾는 것 같구나. 백홍은 문을 열어 젖혔지만 기대했던 가난한 사람이 아니었습니다. 커다란 검은 머리를 문 안으로 들이민 곰이었습니다. 백홍은 비명을 지르며 뒤로 물러섰고 어린 양은 울부짖었고 비둘기는 날갯짓을 했습니다. 백설은 어머니 침대 뒤에 숨었습니다. 하지만 곰은 말을 하기 시작했습니다. 두려워 마세요. 저는 해를 끼치지 않을 겁니다. 저는 너무 춥고 당신 곁에서 조금만 몸을 녹이고 싶을 뿐이에요. 가여운 곰이구나. 어머니는 말했습니다. 벽난로 곁에 누워라. 겉옷이 타지 않도록 조심하고. 그리고 어머니는 말했습니다. 백설아, 백홍아, 나오렴. 곰이 해를 끼치지 않아. 좋은 의도를 가지고 온 거야. 그들은 모두 나왔고 곧 어린 양과 비둘기도 다가와 곰을 두려워하지 않았습니다. 곰은 말했습니다. 얘들아, 내 털에 묻은 눈을 조금이라도 털어내 주렴. 그래서 아이들은 빗자루를 가져와 곰의 털을 깨끗하게 쓸었습니다. 곰은 벽난로 옆에 누워 만족스럽게 으르렁거렸습니다. 시간이 지나 아이들은 곰과도 익숙해졌고 곰을 골탕 먹이는 장난을 쳤습니다. 아이들은 손으로 곰의 머리카락을 잡아당기거나 발로 곰의 등을 밟고 굴리거나 상수리나무 나뭇가지로 곰을 때렸습니다. 곰이 으르렁거릴 때마다 아이들은 웃었습니다. 하지만 곰은 모든 것을 좋게 받아넘겼고
너무 심하게 대할 때면 말했습니다. 아이들아, 나를 살려줘. 백설과 백홍, 내 구해자를 죽일 거야. 잠잘 시간이 되자 다른 사람들은 잠자리에 들었고 어머니는 곰에게 말했습니다. 여기 벽난로 곁에서 자렴. 그러면 추위와 악천후로부터 안전할 거야. 새벽이 밝아오자 아이들은 곰을 밖으로 내보냈고 곰은 눈 위를 건걸건걸거리며 숲속으로 사라졌습니다. 그 후로 곰은 매일 저녁 같은 시간에 찾아와 벽난로 곁에 누워 아이들이 마음껏 즐겁게 놀 수 있도록 했습니다. 아이들은 곰에게 익숙해져서 검은 친구가 도착할 때까지 문을 잠근 적이 없었습니다. 이제 내가 떠날 때가 왔으니 여름 내내 돌아올 수 없을 거야. 곰이 눈부시게 푸른 봄 아침 눈에게 말했습니다. 어디로 가시는 거예요? 곰 선생님, 눈이 물었습니다. 숲으로 가서 내 보물을 못된 난쟁이들로부터 지켜야 해. 겨울에는 땅이 얼어붙어서 난쟁이들은 땅 속에 갇혀서 나올 수 없지만 해가 녹이고 따뜻하게 데워주면 땅을 뚫고 나와 엿듣고 훔치려고 할 거야. 일단 난쟁이 손에 들어가거나 그들의 동굴에 들어가면 다시는 햇빛을 보기 힘들단다. 눈은 곰의 작별에 몹시 슬퍼했습니다. 문을 열어주자 곰은 서둘러 뛰쳐나갔고 문고리에 걸려 털이 숭숭 난 겉옷 조각이 찢어졌습니다. 눈은 겉옷 안에서 금빛이 반짝이는 듯했지만 확실하지 않았습니다. 곰은 재빨리 달려 사라져 나무 뒤로 보이지 않았습니다. 잠시 후 어머니는 아이들에게 땔감을 구해 오라고 시켰습니다. 숲속에서 아이들은 쓰러진 큰 나무를 발견했고 나무 옆 잔디밭에서 무언가가 꼼지락거리는 것을 보았지만 무엇인지 알 수 없었습니다. 가까이 다가가 보니 늙고 시든 얼굴에 눈처럼 하얀 수염이 한자 남짓한 난쟁이가 있었습니다. 난쟁이의 수염 끝이 나무 틈에 걸려 마치 밧줄에 묶인 개처럼 꼼지락거렸습니다. 난쟁이는 붉은 불꽃 같은 눈으로 아이들을 노려보며 소리쳤습니다. 왜 저기 서 있느냐? 와서 나 좀 도와주렴. 무슨 일을 하고 계신 거예요? 붉은 홍차가 물었습니다. 어리석고 엿듣기 좋아하는 오리. 난쟁이가 대답했습니다. 나무를 쪼개서 요리할 나무를 조금 얻으려고 했는데 우리처럼 푼돈만 먹는 사람들이야말로 굵은 통나무로 불을 지펴서 음식을 금세 태워버리지. 내가 쐐기를 안전하게 받고 모든 것이 잘 되고 있었는데 저 쐐기가 너무 미끄러워서 갑자기 튕겨져 나왔고 나무가 너무 빨리 다쳐서 내 아름다운 하얀 수염을 빼낼 수 없게 됐어. 이제 꽉 껴서 빠져나오지도 못하고 바보 같은 매끈한 얼굴의 것들이 비웃는구나. 정말 끔찍해. 아이들은 애를 썼지만 수염을 빼낼 수 없었습니다. 너무 꽉 껴서였습니다. 내가 가서 사람을 불러올게. 붉은 홍차가 말했습니다. 어리석은 오리. 난쟁이가 쏘아붙였습니다. 왜 사람을 불러오려고 하느냐? 너희는 이미 내게 충분히 많아. 좀 더 나은 생각을 해보렴. 참을성 있게 기다려. 눈이 말하며 주머니에서 가위를 꺼내 난쟁이의 수염 끝을 잘랐습니다. 난쟁이는 자유를 얻자마자 나무 뿌리 사이에 놓여있던 금은 보화가 든 가방을 집어들어 중얼거리며 말했습니다. 무례한 것들, 내 예쁜 수염 조각을 잘랐잖아. 부르니로새. 그리고는 가방을 등에 짊어지고 아이들을 한 번도 돌아보지 않고 사라졌습니다. 얼마나 시간이 흘렀을까? 눈과 장미는 물고기를 잡으러 길을 나섰습니다. 개울에 가까워지자 풀잎처럼 큰 메뚜기 한 마리가 물속으로 뛰어들듯 깡충깡충 뛰는 모습을 발견했습니다. 아이들은 달려가 보니 놀랍게도 난쟁이였습니다. 어디 가세요? 장미가 물었습니다. 물속에 들어가고 싶은 건 아니시겠죠? 난쟁이는 소리쳤습니다. 제가 어리석어서 그런 짓을 하겠어요. 저 저주받은 물고기가 날 끌어들이려 한다는 걸 안 보이나요?
난쟁이는 그곳에 앉아 낚시를 하고 있었는데 불행히도 바람이 그의 수염을 낚싯줄에 엉키게 했습니다. 잠시 후 덩치 큰 물고기가 잽싸게 낚아채자 힘이 약한 난쟁이는 낚아낼 엄두조차 낼 수 없었습니다. 물고기가 우위를 점하며 난쟁이를 끌어당겼고 난쟁이는 억지로 갈대와 물풀을 붙잡고 버텼지만 소용없었습니다. 물고기의 움직임에 이끌려 그대로 물속으로 끌려갈 위기에 처했습니다. 아이들은 정말이지 제때 도착했습니다. 아이들은 난쟁이를 꽉 붙잡고 수염을 낚싯줄에서 풀려고 애썼지만 헛수고였습니다. 수염과 낚싯줄은 엉켜 풀 수 없었습니다. 어쩔 수 없이 가위를 꺼내 수염을 잘라야 했습니다. 그 결과 수염의 일부가 잘려나갔습니다. 난쟁이는 소리쳤습니다. 이건 대체 무슨 짓이야? 이 버섯덩어리 같은 것들아. 내 얼굴을 훼손하다니. 수염 끝부분만 잘라도 부족했어? 지금은 제일 좋은 부분을 잘라버렸잖아. 내 사람들에게 내 모습을 보여줄 수 없게 됐어. 내 구두 밑창을 달아 없어지게 할걸. 난쟁이는 갈대 속에 놓여있던 진주 자루를 꺼내 들고 한마디도 없이 사라졌습니다. 얼마 후 어머니는 아이들을 시장에 보내 바늘과 실, 레이스와 리본을 사오라고 했습니다. 길은 거대한 바위 조각들이 널려있는 황무지를 지나갔습니다. 그곳에서 아이들은 하늘에서 맴돌며 느리게 빙빙 도는 큰 새 한 마리를 발견했습니다. 새는 점점 낮게 내려와 마침내 멀지 않은 바위 근처에 착륙했습니다. 바로 그 순간 아이들은 요란하고 애처로운 울음소리를 들었습니다. 아이들은 달려가 보니 독수리가 난쟁이를 붙잡아 날아갈 생각입니다. 아이들은 연민을 느껴 즉시 난쟁이를 꽉 붙잡고 독수미와 맞서 싸웠습니다. 마침내 독수리는 난쟁이를 놓아주었습니다. 난쟁이가 처음에 공포에서 벗어나자 날카로운 목소리로 소리쳤습니다. 조심 좀 할걸. 내 갈색 코트가 찢어져서 온통 구멍이 났잖아. 어설픈 녀석들. 난쟁이는 귀한 보석이 가득 담긴 자루를 집어들고 다시 한번 바위 아래로 숨어 들어갔습니다. 아이들은 이제 난쟁이의 퉁명스러움에 익숙해져 그대로 시장으로 향했습니다. 집으로 돌아오는 길, 아이들은 다시 황무지를 건너던 중 보석 자루를 깨끗한 곳에 쏟아놓고 아무도 오지 않을 것이라고 생각했던 난쟁이를 만났습니다. 저녁 햇살이 찬란하게 빛나는 보석들 위에 쏟아졌습니다. 보석들은 온갖 색깔로 반짝이며 아름답게 빛나 아이들은 발걸음을 멈추고 그 광경을 넋을 잃고 바라봤습니다. 왜 그렇게 멍하니 서 있느냐? 난쟁이가 소리쳤고 그의 잿빛 얼굴은 분노로 인해 붉게 변했습니다. 난쟁이는 계속해서 험담을 늘어놓던 중 쿵하는 갱음과 함께 숲에서 검은 곰 한 마리가 뛰어나왔습니다. 난쟁이는 깜짝 놀라 뒷걸음질 쳤지만 곰이 이미 가까이 있었기에 동굴로 피신할 틈조차 없었습니다. 그는 두려움에 떨며 이렇게 외쳤습니다. 존경하는 곰님, 제발 저를 살려주세요. 제가 제 모든 보물을 드리겠습니다. 저 아름다운 보석들이 여기 놓여 있잖아요. 제 목숨을 살려주세요. 제가 왜 이렇게 작고 가냘한 녀석을 원하겠어요. 당신은 제 잇몸 사이에서도 느껴지지 않을 겁니다. 어서 이 못된 두 소녀들을 가져가세요. 그들은 어린 꿩처럼 통통하고 연약한 먹잇감입니다. 제발 먹여 살려주세요. 곰은 그의 말을 듣지 않고 단숨에 앞발로 난쟁이에게 한 대 쳤습니다. 난쟁이는 더 이상 움직이지 않았습니다. 소녀들은 황급히 도망쳤지만 곰은 소녀들을 부르며 말했습니다. 눈처럼 하얀 소녀와 장미처럼 붉은 소녀, 두려워하지 마세요. 기다리세요. 제가 함께 가겠습니다. 소녀들은 곰의 목소리를 알아보고 기다렸고
곰이 소녀들 곁으로 다가오자 갑자기 곰 가죽이 벗겨지며 금으로 옷을 입은 멋쟁이 남자가 나타났습니다. 저는 왕자입니다. 그는 말했습니다. 그리고 저는 이 못된 난쟁이에게 속수무책으로 마법에 걸렸습니다. 그는 제 보물을 훔쳐갔고 저는 곰으로 변신하여 숲을 헤매야 했습니다. 이제 난쟁이의 죽음으로 해방되었으니 그는 마땅히 받아야 할 벌을 받았습니다. 눈처럼 하얀 소녀는 난쟁이와 결혼했고 장미처럼 붉은 소녀는 그의 형제와 결혼했습니다. 그들은 난쟁이가 동굴에 모아둔 엄청난 보물을 나누어 가졌습니다. 늙은 어머니는 자녀들과 함께 평화롭고 행복하게 오랫동안 살았습니다. 그녀는 2그루의 장미나무를 데려갔고 장미나무는 매년 창문 앞에 가장 아름다운 흰 장미와 붉은 장미를 피웠습니다. 그림 형제 야코프 1785, 1863, 비렐름 1786, 1859은 독일 헤세 지방 프랑크푸르트 근처 하나우에서 태어났습니다. 그들은 평생을 친구로 지냈으며 둘 다 마르부르크 대학교에서 법학을 공부했습니다. 야코프는 독일 철학 연구의 선구자였고 비렐름은 건강이 좋지 않았지만 형제는 독일어 사전의 편찬에 협력했습니다. 하지만 그들은 1812년과 1814년에 2권의 동화집과 가정이야기를 출판한 200여 편의 민담을 수집한 것으로 가장 널리 알려져 있습니다. 그들의 의도는 독일 문화 및 문학사의 일부로서 그러한 자료를 보존하는 것이었으며 그들의 수집은 처음에는 학문적 주석과 사파 없이 출판되었습니다. 그러나 고 에드거 테일러가 1823년에 첫 번째 영어 번역을 하여 약신계의 이야기를 젊은 친구들의 즐거움을 위해 선정하면서 이 이야기들은 젊은 독자들에게 널리 퍼지게 되었습니다. 이후 이 이야기들은 어린이 문학의 필수적인 요소가 되었습니다. 그림 형제의 그림 동화집 마지막 12편을 끝까지 들어주셔서 감사합니다. 이 작품을 함께한 시간이 따뜻했길 바랍니다. 좋아요와 구독은 더 좋은 작품